އަލައިކުމް. އަދި ހުކުރު ދުވަހަކީ އަބަދުވެސް އަޅުގަނޑުމެން ދޭތެރެ ތަންކޮޅެއް އިންތިޒާމް ކޮށްލާ ބައެއް ސާފުތާހިރުކޮށްލުމުގެ ޕްރޮގްރާމް ހިންގާލާ ދުވަހެއް. އިބްރާހިމްގެ ވަކިވުމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ފުން އަސަރެއް ކުރާ ކަމެއް. އެއީ އެ ނެތުމުން ހިޔެއް ނުވޭ އެއްގޮތަކަށް ވެސް އޭގަ ފޫބެއްދޭނެ މީހަކު ދެން އިތުރަށް ހުރިހެނެއް އަޅުގަނޑުމެން ތެރޭގަ. ވަރަށް ގަވާއިދުން ކަންތައްތައް ގެންދަވާ ބޭފުޅެއް. ދެން ވަރަށް މަޖާ މިޒާޖެއްގެ ބޭފުޅެއް އިނގޭތޯ. އެކަމަކު މި މަޖާ މިޒާޖު ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނީ ވަރަށް ކާރި ބޭފުޅުންނަށް ކަންނޭނގެ. ހެޔަނބޯގެ 1326 ވަނަ ޕްރޮގްރާމް އަޅުމެން މި ޚާއްޞަކޮށްލަނީ އަލްމަރްޙޫމް އޮނަރަބަލް ސަމުރުދޫ އިބްރާހިމް މަނިކުގެ ހަނދާނަށް. ހެޔަނބޯ. ޓައިޓަލް ސްޕޮންސަ އުރީދޫ މޯލްޑިވްސް. މެއިން ސްޕޮންސަ ދިރާގު އަދި ލެކިއުޓް.